มาพี่น้อง มาขุดสมุนไพรด้วยกัน นี่คือสมุนไพรที่เราจะขุดได้พี่น้อง อันนี้ นี่คือกระชายเด้อ กระชายบ้านเฮานี่แหละพี่น้อง เดี๋ยวผมจะล้างน้ำ และจะเล่าสรรพคุณสู่ฟังเด้อว่ามันมีประโยชน์หยัง ล้างน้ำจักหน่อย สะอาดพี่น้อง เพื่อให้มันสะอาด กระชายผมกำลังสิลงหัวพี่น้อง พอล้างได้เรียบร้อยจะออกมาลักษณะนี้เด้อพี่น้องเด้อ สำหรับท่านใดที่เป็นกระดูกทับเส้น ปวดหลังปวดแอว ปวดร้าวลงขา ย่างยาก ย่างยึกๆ ยักๆ เรียกกระดูกทับเส้น ให้ท่านเอากระชายนี่เด้อ เอากระชายล้างน้ำดีๆ เด้อ เอาไปบดหรือปั่น ใส่หมากนาว ใส่ข่า ปั่นรวมกันกับข่า กับกระชาย กับขิงก็ได้เด้อพี่น้องเด้อ ปั่นรวมกันใส่น้ำผึ้ง ใส่มะนาว กินเป็นประจำ เฮ็ดให้อาการกระดูกทับเส้นของท่านนั้นบรรเทาเบาบางหรือดีขึ้นหรือหายเด้อ ตาเสน่ห์ กินสมุนไพรแล้ว กินมันจะมีผลข้างเคียงบ่ มันจะทำลายไตบ่ ไตสิบ่เสื่อมบ่ ไตสิบ่วายบ่ ถ้าท่านคิดว่าเป็นอันนั้น ย้านไตเสื่อม ย้านไตพังไตวาย ท่านบ่ต้องกินเด้อ ให้หากินอย่างอื่น ถ้าท่านย้านไตเสื่อมไตพังไตวาย ถ้ามีผลข้างเคียง กินแล้วจักมื้อ อาการกระดูกทับเส้นจั่งสิหาย ตาเสน่ห์ อย่าถามแบบนั้น มันแล้วแต่ธาตุของท่าน แล้วแต่ร่างกายของคนว่ากินแล้วมันจะหายจักมื้อ ธาตุบางคนบ่คือกัน บางคนกินแล้วเซาเร็ว บางคนกินแล้วนานเซา อยู่ที่เฮาสิเป็นเหิงหรือเป็นน้อย เฮ็ดกินเป็นประจำ อาการนั้นจะค่อยๆ บรรเทาเบาบางหรือดีขึ้น หรือกระดูกทับเส้น ปวดแข้งปวดขา ร้าวลงขาของท่านจะบรรเทาเบาบางหรือดีขึ้นเด้อ ถ้าท่านย้านมันไตวาย ถ้าท่านย้านมันมีผลข้างเคียง ให้ท่านย้านตัวนั้นล่ะ ตัวที่ท่านกินเป็นประจำนะ สำหรับว่าท่านใดเป็นเบาหวานหรือกระดูกทับเส้นนะ กินตัวนั้นเป็นประจำ ตัวนั้นล่ะจะทำให้ท่านไตวายเร็ว สมุนไพรมีผลข้างเคียงบ่ มีก็มีน้อยพี่น้องเอ๋ย ส่วนมากจะไม่ค่อยได้ยินว่ากินสมุนไพรแล้วจะทำให้ไตวาย ไม่ได้ยิน ส่วนมากสิมีแต่ได้ยินแต่ที่ท่านกินนั่นล่ะ ตัวที่เฮ็ดให้ไตวาย ย้ำว่าก่อนกินก่อนใช้ก็ให้ศึกษาเพิ่มเติมก่อนเด้อ จั่งหาอยู่จั่งหากิน กินแล้วให้ท่านอยู่ดีมีแฮง อย่าเจ็บอย่าไข้ ขอให้สุขภาพแข็งแรงครับผม ขอบพระคุณครับ